అడవిలో భార్యాభర్తలైనటువంటి ఒక పులుల జంట ఉంది. దానిలో ఆడపులి గర్భవతి. మగపులి వేటాడిన జంతువులను తీసుకువచ్చి ఆడపులికి ఇస్తుంది. ఆడపులి గుహ వద్దనే ఉంటూ హాయిగా విశ్రాంతి తీసుకుంటూ ఆ వేటాడిన జంతువులను తింటూ ఉంటుంది. వీటితో పాటు అదే గుహ వద్ద ఒక కుందేలు కూడా ఉంటుంది. ఆ కుందేలు ఆడపులికి సేవకురాలు. పులికి అవసరమైన చిన్న చిన్న పనులను చేసి పెడుతూ ఉంటుంది. అలా కుందేలు ఆడపులికి సేవ చేసుకుంటూ అదే గుహ వద్ద జీవిస్తూ ఉంటుంది. కొద్ది రోజులకు ఆ ఆడపులికి ఒక బుల్లి పులిపిల్ల జన్మిస్తుంది. ఇక ఆ పులుల జంట ఆ చిన్న పులితో కలిసి ఎంతో ఆనందంగా గడుపుతాయి. ఒకరోజు అటుగా వెళ్తున్న ఒక సింహానికి ఈ బుల్లి పులి కంటపడుతుంది. దాన్ని చూడగానే సింహానికి నోరూరిపోతుంది. ఎలాగైనా ఈ పులిపిల్లను తినాలి అనుకుంటుంది. కొంతసేపు ఆ గుహ వెనకాలే దాక్కుని సమయం కోసం ఎదురు చూస్తూ ఉంటుంది. మగపులి ఆహారాన్ని వేటాడటానికి వెళ్తుంది. ఆడపులి విశ్రాంతి తీసుకుంటూ మెల్లగా నిద్రలోకి జారుకుంటుంది. కుందేలు కూడా ఆహారం కోసం వెళ్తుంది. ఆడపులి నిద్రపోవటం చూసిన సింహం ఇదే అదునుగా భావించి ఆ పులిపిల్లను నోట కరుచుకుని తీసుకువెళ్ళిపోతుంది. ఆ పులిపిల్లను తన స్థావరానికి తీసుకువెళ్ళి తినటానికి సిద్ధమవుతుంది. ఇంతలో అటుగా వెళ్తున్న కుందేలు ఈ సింహం పులిపిల్లను తీసుకువెళ్ళటం చూసి సింహం వెనకాలే వెళ్తుంది. సింహం పులిపిల్లను తినటానికి సిద్ధం చేసుకుంటుంది. ఇంతలో కుందేలు అక్కడికి వెళ్ళి, ఆగు మహారాజా ఆగు, ఆ చిన్న పులిపిల్ల మీ ఆకలికి ఏమాత్రం సరిపోదు, దాన్ని దయచేసి వదిలిపెట్టండి అని అంటుంది. మంచి ఆకలి మీద ఉన్న సింహానికి బాగా కోపం వస్తుంది. ఏయ్ కుందేలా, నువ్వు ఇక్కడి నుంచి వెళ్ళకపోతే నిన్ను కూడా చంపి తినేస్తాను అని అంటుంది. ఇంతలో కుందేలు ఈ విధంగా అంటుంది, మహారాజా మీరు నన్ను తింటే నేను మీ కడుపులో ఒక మూలకి కూడా రాను, కానీ నేను చెప్పిన మాట వింటే మీకు రోజు ఆహారం లభిస్తుంది అని చెప్తుంది. దానికి టెంప్ట్ అయిన సింహం, ఏంటో అది చెప్పు అంటుంది. దానికి ఆ కుందేలు, మహారాజా రోజు నేను జంతువులను నమ్మించి మీ దగ్గరికి తీసుకొస్తాను, మీరు హాయిగా వాటిని తినవచ్చు, చక్కగా వేటకు వెళ్ళే అవసరం కూడా ఉండదు అని అంటుంది. ఇక సింహానికి వేటకు వెళ్ళే శ్రమ తగ్గుతుంది అని ఆలోచించుకుంటుంది. కుందేలు సింహాన్ని నమ్మించిన విధంగానే ఒక మేకను సింహం వద్దకు తీసుకొస్తుంది. ఇక సింహం ఆ మేకను చంపి తినేస్తుంది. కానీ పులిపిల్లను దాని వద్దనే ఉంచుకుంటుంది. మేకను తిన్న తర్వాత సింహం విశ్రాంతి తీసుకుంటుంది. అదే సమయంలో కుందేలు పులుల వద్దకు వెళ్ళి జరిగిన విషయాన్ని పులులకు చెబుతుంది. ఇక రెండు పులులు ఆ సింహంతో తలపడి మనం గెలవలేం, ఏదో ఒక విధంగా ఆ సింహాన్ని మోసం చేసి తన పిల్లని విడిపించుకోవాలి అని అనుకుంటాయి. కుందేలుకు ఈ విధంగా చెప్తాయి, నువ్వు దానికి ఆహారంగా ఏదైనా జంతువును తీసుకువెళ్ళు, అది దాన్ని తినే సమయంలో వెనక నుంచి మా పిల్లని విడిపించుకుంటాము అని చెప్తాయి. ఇక కుందేలు అదేవిధంగా ఒక జింకను సింహం వద్దకు తీసుకువెళ్తుంది. సింహం ఆ జింకను చంపి తింటున్న సమయంలో వెనక నుంచి పులులు వెళ్ళి వాటి పిల్లను తీసుకుని పారిపోతాయి. ఇలా ఆ పులులు వాటి పిల్లను మరియు కుందేలును వేరొక అడవిలోకి తీసుకువెళ్ళి అక్కడ హాయిగా వేటాడుకుంటూ వాటి జీవనాన్ని కొనసాగిస్తాయి.